นี่ครับ น้าของผมครับ น้าไก่เป็นควาญครับ ควาญพลายเบิร์ดครับ นี่ครับ นี่ก็เป็นพ่อพลายเบิร์ด พ่อของน้องใหม่ อีเหลี่ยมมาอยู่นี่จักปีนะไก่ 2 ปีกว่า 2 ปี บ่ 3 ปี ปีละโตเลยตัวนี้ ถ้า 3 ปี มันก็ถ้าไปจากนี่มันได้สอง อ๋อ แต่ไอ้ตัวอีน้องใหม่นี่ตัวแรกเลยเนาะ ตัวแรกมันทับจากนี่ ทับได้จักเทื่อนะมันติดเลย ได้ 18 นี่แหละ เลี้ยงมามันทับอีนั่นละหลายกว่าเขาน่ะ บ่ ทับแม่น้องใหม่นะ มันกำลังตกมัน เอ้ย อีนั่นอยู่ไส อยู่ไปเฮ็ดงานบ่นาไก่ ไหน อีหยัง ไพฑูรย์หรือไพ ที่คู่กับไพบูลย์แม่บัวบานน่ะนะ อีหยังฮะ ชื่อหยังฮะ ไพฑูรย์หรือไพบูลย์บ่ ไพบูลย์บ่ ไพบูลย์ แม่ไพบูลย์นะครับ ไปทำงานนะครับ FC ของบัวบานนะครับ แม่ไพบูลย์ไปทำงานครับผม นี่ครับ ยนต์โฉมความหล่อของพลายเบิร์ดกันครับ ดูครับ ความสง่างาม หล่อมากครับ ฝากติดตามช่องน้องใหม่แฟมิลี่ด้วยนะครับ ลูกสาวของพ่อพลายเบิร์ดของเราครับ นี่ครับ ผมก็ได้แวะมาเอาหญ้ามาฝากพ่อพลายเบิร์ดด้วยครับวันนี้ อาการท้องเสียก็หายดีแล้วครับ ขอบคุณทุกคนนะครับที่แวะเข้ามาชม ขอบคุณที่กดไลค์กดแชร์ให้ ขอบคุณมากๆ ครับ สวัสดีครับ